ছাটি বান্ধিয়া মুড়ি না বান্ধিলে যেলা, ধানর আটি বান্ধিয়া যদি বরালি দেও, আর বরালি বান্ধো না, তে ধান বাড়িত আইবো নি? না। তো তুই সে ঘটাইলে, চিত্রপটে কি রূপ দেখাইলে আমায়, আরে চান কানাইয়া, আমারে মাইলে রে চান ঝলক দেখাইয়া। আমি তোমার, তুমি আমার বন্ধু, জীবন মরণে লাগাইয়া প্রেমের রশি বন্ধু, ধীরে ধীরে টানো। জুলাইখা আশিক অইগেছে গিয়া ইউসুফ আলাইহিস সালামর লগে। ঘরো হামানির বাদে অশ্লীল কাজ করতো করি বউ চেষ্টা জুলাইখা করছইন, কিন্তু ইউসুফ আলাইহিস সালামে মানছইন না। আমরা যুবক অকলরে যে একদিন ফোন মারি কয়, "I love you", বাদর দিন হে পাগল। অলা না, না অইন যায়। আর নবীজিয়ে ফরমাইতরা, কিয়ামতর দিন আরশে আজিমর ছায়ার তলে আট গুরু মানষরে জাগা দেওয়া অইবো। অতুর লগে إذا دعوت الامرأة, অউ যুবকরে আল্লায় জাগা দিবা আরশে আজিমর ছায়ার তলে, বিশ্ব সুন্দরীর লাখান, সানিয়া মির্জার লাখান, মমতার লাখান, আপনার তুমার সঞ্জিতা বিজলানির লাখান, সুপারস্টার, মেগাস্টার মহিলায় ডাকিছে আমার লগে প্রেম করতে দি। হে কইছে, "واتقوا الله, আমি আল্লারে ডরাই।" আর কউক্কা সুবহানাল্লাহ। জুরে কও না সুবহানাল্লাহ। ও মুসলমান, লক্ষ্য করো, মা বইন অকল, আইজ ওয়াজ করিয়ার না তুমাতানর, অইন্য দিন আইলে থুড়া মা বইন অকলর ওয়াজ করমু। আটজন মহিলারে যুদি অনুসরণ করিয়া কুনু মহিলায় আইডিয়াল বানাইয়া চলে, তে আল্লায় তারারে জন্নত দিলাইবা, ইটা আল্লার ওয়াদা। কউক্কা সুবহানাল্লাহ। শেষ এইন তো কইছইন মনো কয় হাছাউ তো। আইজ আমার বাবা আইছইন না, কও নবীর আওলাদ নবী, আর নবী অকলে মিছা মাতইন না। টিলার লামাতনে বুধবাইন খালি তান বাপর গেরান নাকো লাগে। ঘরো আইছইন, আইয়ালে জিকার করলা বিবিরে, "আইজ কেউ আইছলা নি?" বলে, "ও স্বামী, আইজ আইছলা, এক বুড়া বেটা আইছলো। ইগে আইয়া খালি টিলার লামাতনে কয়, 'ইসমাইল, ইসমাইল কানো?' বলে, 'তুমি কিতা করছো?' বলে, 'আমি কইছি, তাইন গেছইন গিয়া শিকারে, বাড়িত নাই।' বলে, 'যাইতে কুনতা কইয়া গেছইন নি?' বলে, 'ও স্বামী, একটা কথা কইছইন, ইখানর এখন পর্যন্ত ট্রান্সলেট আর ব্যাখ্যা করতাম পারিয়ার না।' বলে, 'কিতা?' বলে, 'যাইতে কইলা ঘরর চৌকাঠ অখান বদলাইবার লগে, ও কিতা কইলা?' বলে, ও তাইন লগে লগে কইলা, নবীর আওলাদ ডাইরেক্ট ইনফরমেশন দিয়া গেছইন গিয়া। তাইন বুঝিলাইছইন, ঘরর চৌকাঠ দি মুরাদ অইলো গিয়া তান ঘরর বেটিরে চেঞ্জ করিলাইতা। কউক্কা সুবহান। যেমনে কইছইন, "ও বিবি, শুনছো নি, তুমার ভাষা তনে, তুমার ব্যবহার তনে আমার বাবা ভালা লাগছে না, যার কারণে আমার বাবা বিরক্ত অইয়া কইয়া গেছইন, তুমারে আমি বদলাইলিতাম।" কইতেউ ছাড়ি দিছইন গিয়া, ছাড়ার লগে লগে আবার বিবাহ করছইন। আমরার যুবক অকলরে যুদি উঠিয়া কও, তোর বেটিরে ও ছাড়ার কথা তো কওয়ার কথাও নায়, এমনে যুদি বাহ্যিক কইন, বেটি অগু ছাড়ি গিয়া আমরার পরিবার ধ্বংস, উঠিয়া কইবো, "মাই তুমারে ছাড়ি দিছি, তাইরে ধরি নিছি।" অলা নি না কইন যায়? মাই ছাড়িতে বাধ্য, তাই ছাড়িতে রাজি নায়, অলা নি না না? ও নওজোয়ান অকল, মা বাপর পাওর তলে বেহেস্ত দুও। মা বাবা অতি আপন, মা বাবাকে করো যতন, তিন কথার সাথী পাইয়া ভুইলা যাইও না। আল্লাহ নবীজির দয়া তারা পাবে না। মা গো তুমি কও না কথা, বুকে আমার বাবার ব্যথা, সব ছেলেদের আছে বাবা, আমার বাবা নাই। আল্লাহ নবীজির দয়া তারা পাবে না। ইসমাইল আলাইহিস সালামে বিবি ছাড়িয়া দ্বিতীয়বার ম্যারেজ করছইন, বিবি আনছইন, আনি আবার বাবার গেছে চিঠি লেখছইন, "ও বাবা, আবার আমি আরো বিবি আনছি, তুমি দেখো আইয়া আমার ফুয়ার বউগুতা তুমার।" আরো দিন বুড়া ইব্রাহিম আলাইহিস সালাম আবার লাঠি আতো লইছইন আর লইয়া আস্তে আস্তে আইছইন, আইয়া ডাক দিছইন, "ইব্রাহিম, ইসমাইল, ইসমাইল।" আগে বেটি ছাড়িছইন চৌকাঠ বদলানি, বাদে বিয়া করার বাদে ই বেটিরে ইসমাইল আলাইহিস সালামে গফ করছইন না। আমরার পয়লা দিন বেটি আনিয়ারলে কইবো, "হুন, মাই অলা, বাজি অলা, বড় টাক বই অলা, হরু টাক বই অলা, বইনিগু অলা, আমরা বাড়ি অলা", সারা একদিনে লোড করি দিলাইন নি না না? হ্যাঁ? একদিনে লোড, তাই মাফ লইলিছে গিয়া, কে কিলা। ইব্রাহিম আলাইহিস সালামর ছেলে ইসমাইল আলাইহিস সালামে সেকেন্ড ম্যারেজ করিয়া আগর বিবি কিতার লগে ছাড়িছইন না, অখান পর্যন্ত কইছইন না, কউক্কা সুবহানাল্লাহ। আর নবীজির হদিস, ঘরর বেটিন্তরে হক কথা কইতায় না। নবীজিয়ে হাফসার ঘরো গিয়া মৌ খাইলিছলা, আর জয়নবে দেখিয়া কইছলা মাগাফিরর গন্ধ। يا أيها النبي لم تحرم ما أحل الله। অউ আয়াতর তফসিরর মাঝে, তফসিরে ইবনে কাসিরর মাঝে আনছইন যে ঘরর বেটিন্তরে কুনু জিনিস কইও না, কইস না। তাইর বাপর কসম যতবিল কইছে না। অলাইন না, না হুজুর? হ্যাঁ, এক বেটিরে যুদি কুনু খবর কই দেও, তে বিয়ালে দেখবায় মাজর কান্দি তনে উত্তরর কান্দিত গিয়া হারছে। ও তুমি বাড়ি তনে যাওয়ার বাদে লাগা ঘরর জালরে কইবো, "একটা হুনছো নি বুয়াইজি বলে, আমরার ঘরর এইন কইছইন, কাইল ফাতাইর কান্দিত অলা অইছে। ও ইগে দিছে, ও বুয়াইজিরে, হি বুয়াইজিরে, তাইন তো অখন নয়া খবর এখান না কইলে অইতো না।" তান হুরু জালরে গিয়া কইতরা, "হুনছত নি একটা তুই করিম হুন বলে কিতা? ঘরর বুয়াইজিয়ে কইছইন অলা।" ও বুয়াইজি টু বুয়াইজি, ওয়ান বুয়াইজি, টু বুয়াইজি, first memory, second memory, এখানে লাস্ট মেমোরি গাউর হমুড়ো। বাদে তুকাইয়া ইখান কান তনে আইলো কে, বেটিন্তর মাতর হক কথা পাওয়া যায় না। অইন্য দিন আইলে বেটিন্তর ওয়াজ করমু, খুব মজার একটা ঘটনা। আইজ মাত্র আমি চাইছি হায়াতুল হায়ওয়ানর মাঝে। শেষ আমি ইদিকে যাইয়ার না, সেকেন্ড ম্যারিজ করছইন, আগে কিতার লগে ছাড়ছইন কইছইন নি? আমরার আগে কই, আইয়ার লগে কইব, আগরগু ছাড়িছি, অলা ফোনে মাতি দো, অতা মাতি দো, অতা মাতি দো। তে ইগে দেখবো আগর দুইশে যেগু গেছে, আল্লার দইরে আমি দুইশ আর করিয়ার না। আর নাইলে তার তো ফত ফালাইলে আমারেও খেচিব। হ্যাঁ। ইব্রাহিম আলাইহিস সালাম গেছইন গিয়া ইসমাইল, ইসমাইল। আল্লার বান্দি বার অইছে, কে ডাকো ইসমাইল? দেখো বুড়া একজন মানুষ, তিন মুড়িলার লাখাইন, আপনার অউলা গুজা অইয়া গিয়া খালি ইসমাইল, ইসমাইল ডাকিতরা। আল্লার বান্দি বার অইছে, ও মা বইন অকল, যারা ফুয়ার বউ অইয়া মাজর কান্দিত আইছো, যুক্তিবাদীর আওয়াজ যুদি তুমার কানো যায়, কানর ধারো যুদি কাপড় থাকে থুড়া সরাও, কানো খইর থাকলে কুদিয়া ফালাও, যুক্তিবাদীর ওয়াজ কান বালা দিনতে থুড়া কানো জাগা দিলাও। আরক বাড়ি আইছো, আরক বেটার ফুয়ার লগে ফুয়ার বউ অইয়া, বাড়িত মাই থইয়া আইছো, নহড়িরে মাই বানাইলাও, বাড়িত বাপ থইয়া আইছো, হউররে বাপ বানাইলাও। আর জিন্দেগি কুনু সংসারো দরবার অইবো নি কইন চাইন? অইবো নি কইন চাইন? আল্লার বান্দি বারইয়া কইলা, "কে ডাকো ইসমাইল?" ইব্রাহিম আলাইহিস সালামে কইলা, "আমি ডাকিয়ার ইসমাইল, ইসমাইল।" বলে, "আপনে কান তনে আইছো, তাইন তো ঘরো নাই, শিকারে গেছইন গিয়া।" লগে লগে কইলা, "আপনে থুড়া আমার ঘর কানো আও, আপনে বৃদ্ধ মানুষ, আমার বাপর সমান, এত কষ্ট করি আইছো, তাইন গেছইন শিকার, এমনেউ আইবা, অত কষ্ট করি আইছো, থুড়া জিরাইয়া যাও, থুড়া দম লইয়া যাও, থুড়া উইট করি যাও।" হযরতে ইসমাইল আলাইহিস সালামে ভাষা শুনিয়া, এই যে নম্র ভাষা, এত মিষ্ট ভাষা, এত সুন্দর আওয়াজ, এত সুন্দর ভালো ব্যবহার দেখিয়া ইসমাইল আলাইহিস সালাম কইলা, "ও গো মা, আমি তুমার স্বামী ইসমাইলর বাবা হযরতে ইব্রাহিম।" আল্লার বান্দিয়ে কইলি, "ও শ্বশুর, প্রত্যেক দিন রাইত যে সময় স্বামী আর আমি বিছানার মাঝে ঘুমাই, আমার স্বামীর মুখো এক শব্দ খালি বাবা ইব্রাহিম। আইজ সমস্ত জিন্দেগি শুনলাম স্বামীর মুখো, আইজ যখন আপনারে আমি পাইয়া প্র্যাকটিক্যালো দেখলাম face to face, ও শ্বশুরজি, আব্বাজান, তুমার পাওর মাঝে দেখিয়ার বালি লাগাই, কত দূর অইতনে তুমি আটিয়া আইছো, ও পাথরগুর মাঝে উবাও, আমি তুমারে সুন্দর করিয়া তুমার পাওখান একটা বার ধুয়াইয়া দেই।" কইয়া ইসমাইল আলাইহিস সালামর বিবিয়ে সুন্দর করি পাও ধুয়াইছলা পাথরর উপরে। এখন পর্যন্ত এই পাথর আল্লায় কিয়ামতর আগ পর্যন্ত ইগুরে রাখি দিছে। যে পাথরর মাঝে ইব্রাহিম আলাইহিস সালামরে ধুয়াইছলা ইসমাইল আলাইহিস সালামর বিবিয়ে, এই পাথরর নাম অইলো ইব্রাহিমে মুসল্লা। এক নবীর পা লাগার কারণে ই জাগার মাঝে নমাজ পড়া, ই জাগার সৌদি গভর্নমেন্টে ই জাগার পাথররে আপনার গ্লাস করি প্যাকিং করি রাখি দিছে। সুবহানাল্লাহ। রাখছে নি না, না অইন যায়? অইলো মা বাবার লগে দেখছো নি কি পরিমাণ মহব্বত? ও নওজোয়ান অকল, আমি তুমাতানর সামনে নবীজির হাদিস পড়ছিলাম, "ألا كلكم راع كلكم مسؤول عن رعيته، أو كما قال عليه الصلاة والسلام।" প্রত্যেক পরিবারর গার্জিয়ান অকলরে নেতৃত্ব দেনেওয়ালা, সাজেশন দেনেওয়ালা, সারারে আল্লায় কিয়ামতর দিন জিজ্ঞাসা করবো, "তোর দুই ছেলে তিন মেয়ে দিলাম, দুনিয়াদারি শিক্ষা দেওয়াইছত, আখেরাতর শিক্ষা দেওয়াইছলে?" কইছলে নি? ইতারে নমাজ পড়বার কথা কইছলে নি? ফজরর আজান অইলো মসজিদো, الصلاة خير من النوم। আর যুবক মুসলমানর পুয়া মোবাইলো হেডফোন লাগাইয়া রাইত 3টা পর্যন্ত হুতি হুতি ঘরো আপনার ফিলিম দেখের, ইলা চলের নি না না? ও নওজোয়ান, অউ মোবাইল তুমার বিরুদ্ধে দাঁড়াইবো, অউ মোবাইল তুমার বিরুদ্ধে দাঁড়াইবো, আত তুমার বিরুদ্ধে দাঁড়াইবো, কান তুমার বিরুদ্ধে দাঁড়াইবো, দাঁড়াইবো নি না না? ولقد ذرأنا لجهنم كثيرا من الجن والإنس لهم قلوب لا يفقهون بها ولهم أعين لا يبصرون بها ولهم آذان لا يبصرون بها। আল্লায় তুমার চউখরে জিকার করবো, আল্লায় তুমার আতরে জিকার করবো, মুখরে বন্ধ করি থইয়ড়বো। ও মুখ, দুনিয়াত বউত মিছা মাতিছস, আইজ তোরে আমি লাগাম দিলাইছি লাগাইয়া, আইজ তোর নিমাতরা আতে মাতিবো, মাতিবো না না? কিরাউরা যে তুমার দেখছো নি আমরা খের দি মানুষ এগু বানাইয়া থই না নি, কইন চাইন? ওগে একদিন চুর খেদাইছলো নি? মাতো না কেনে? সারা কিরা লইয়া যাইতরা দি একটা দিন দূর কইছলো নি? না, গেঞ্জি উড়াইয়া নিয়া থইলা, এগে বুলে কিরা চুর খেদাইতো। বিচর কিরা লইয়া রাইত গেছেগি, বাদর দিন গিয়া জিকার করো, কিগে কিরা নিছে, মাতিবো নি, কইন চাইন? ইব্রাহিম আলাইহিস সালামর বাপে, ইব্রাহিম আলাইহিস সালামর বাপর নাম আছলো আজর। তাইন বড় দেবতা এগু কান্দো লইয়া ঘুরিতা। বুঝছো নি? বড় দেবতা এগু কান্দো লইয়া ঘুরিতা। একদিন পেশাবরাত গিয়ালে এগু থইয়া গেছইন পেশাবরাত। আইয়া দেখছইন কুত্তা এগে ডাইন ঠেং। হায়াতুল হায়ওয়ানো লেখছইন কুকুর বালিক অয়। যে সময় কুকুরে ঠেং তুলা মারি মুতে, অউ সময় কুকুর বালিক অইযায়। ইয়াদ রইবো নি? ইগে দিছে তুমার বালা দিন দে মূর্তির অলা নাকো মুতিয়া। তাইন আইয়া দেখইন ইগুর দুইও নাকে দিয়া খালি তুমার সর্দি চলে। জিকার করলা, "কিগে মুতিছে তোর ইনো?" ইগে মাতিবো নি, কইন চাইন? না। অউ ইটা মারি ফালাইয়া কইছলা, "আর না রে, তোর নাকো মুতিয়া যারগি দূর কইতে পারলে না।" কিয়ামতর দিন ইব্রাহিম আলাইহিস সালামর বাবা, ولقد آزر, আজর, তাইন বড় দেবতা কান্দো লইয়া ঘুরিতা। কিয়ামতর দিন আল্লায় চতুষ্প জানোয়ার বানাইয়া তানে দুজখো দেওয়া অইবো, কিতাবর মাঝে লেখছইন। তো অউ শেষ অউ দিন ধরিয়া আমার কওয়ার উদ্দেশ্য অইলো ভাইয়াইন অকল অউ কথা যে আল্লায় প্রত্যেক গার্জিয়ান অকলরে কিয়ামতর দিন জিকার করবো, তুমার ফুড়ি কলেজো পড়িছে, তুমার ফুড়ি আজকে কলেজো যাইতে তুমি তিনবার হজ করিয়া আসছো, তুমার ফুড়িয়ে জিন প্যান্ট পিন্দিরি, তুমার ফুড়িয়ে তুমার টাইট আপনার স্কিন টাইট আপনার গেঞ্জি পিন্দিয়া যারি, আর ফটো বইয়া জিকার করলে তোর বাপর নাম কিতা? আমার বাপর নাম হাজি আব্দুস সত্তার, ত্রিবুল হাজি, কবুল হাজি। ত্রিবুল হাজির ফুড়ি ডিস্কো গেঞ্জি, ত্রিবুল হাজির ফুড়ি জিন প্যান্ট, ত্রিবুল হাজির ফুড়ি আপনার উড়ুনা নাই, ত্রিবুল হাজির ফুড়ি উচা মুড়াআলা জুতা। অউ খানো বাপরে নিছে নি মারিয়া। তুমার হজ করছো হাজিয়ানা রইতো, ফুড়িয়েও হাজিয়ানা ঠিকাইতো। ফুয়া যুদি মদ খাইন নি না না, কইন চাইন? অয়, মদ খাইতেও দেখবায় মুসলমানর ফুয়াইন্তে খাইন নি না না। আমিও আগে নেটো ওয়াজ আছে, এক বেটায় মদ খার অলা মুছো ধরিয়া। তে জিকার করা অইলো, "ওই, কিতার লগে মুছো ধরি মদ খাস?" কইলো, "না, মুছ ধোয়া পানি খাবা হারাম।" খার কিতা? মুছ ধোয়া পানি খাবা হারাম। ইগু তো শরবতে আজম খাইছে না নি? রাইত 12টায় এক গলাস খাইয়া ঘরো গিয়া, তার মা মরছইন 3 বরছ আগে, ঘরো গিয়া বেটিরে খালি দরজাত গিয়া ডাকের, "ও মাই, ও মাই।" অউ ঘরর বেটিয়ে বুঝাইলিছে, আইজ আমরার ঘরর অউ যে 100ও গিয়ার। আইজ লাল পানিত আছলা, অলা নি না না? শেষ ইদিকে যাইয়ার না, কেউ থাকলে খারাপ পাইবা, অলা নি না না? অউ সময় ইব্রাহিম আলাইহিস সালামর কারণে আল্লায় পাথর দেই ইয়ে করিলাইছে। আমরার মা বাপর লগে মায়া আছে নি না না, কইন চাইন? দেখি আত তুলো চাইন। মাশাআল্লাহ, মাশাআল্লাহ, মায়া আছে নি না না? আচ্ছা, তো আতলাম আছে। একজন যুবক, যুবক আমার বয়স্ক, যার ক্যাপিটাল আছে, আমি বেশ চান্দা করতাম পারতাম নায়, আমার অবস্থা ভালা নায়। তো একজন যুবক কিবা ধনী কিবা গনি মানুষ, আপনারা আল্লার রাস্তার লগে আর মসজিদ খান অইতো, মা বাপ থাকলে হায়াত বাড়িতো, মরি গেলে রুহ খুশ অইতো। আইজ যেই ননদ দিয়া তুমার মা বাপর লগে দোয়া করাইবা, তুমার ফুয়ায় তুমি মরার বাদে দোয়া করাইবো। একজন মানষে 5001টা টেকাও মসজিদ খানো দেনেওয়ালা আছো নি, ইনো দেখি আতখান তুলো চাইন। মাশাআল্লাহ, দেখছো নি? কিতা নাম আমার হজরতর? কিতা? আজিরুদ্দিন বেড়াই মিয়া সাব, 5001 টেকা। আল্লাহ হায়াত তুমি বাড়াই দেও, বেমার তুমি কমাই দেও, অভাব তুমি সরাই দেও। মা বাপ থাকলে হায়াত বাড়ি দেও, মরি গেলে রুহ খুশ অই দেও। আল্লাহ আমার বেড়াই মিয়া সাব মরার বাদে তান ফুয়ায় তান ইয়াদ করতো, আওলাদ দিতো, আল্লাহুম্মা আমিন। 30 খান পারা কুরআন শরীফ, 30 নম্বর পারা, 30 খানর মাঝে 1 নম্বর পারা আমার হাজি বেড়াই মিয়া সাবরে দিছি। 2 নম্বর একজন ভাই 5000 টেকা দেও, তুমারে 2 নম্বর পারা কুরআন শরীফ দিমু। দেখি একজন ভাই দেও চাইন 5000 টেকা। নাই নি ইলা, জলদি আতখান তুলো, জলদি জলদি করো। আল্লার ঘর খানো দেনেওয়ালা নাই নি? 2 নম্বর একজন ভাই 5000। লকডাউনর বরস আমি তো আর দোষ উস ধরছি না, ইতা তো 5000 টেকা পাই, ইতা তো কুন্তা নায়। নাই নি ইলা যুবক? যুদি থাকো না, আমি আরো তলে দিলে আমি আইযিমু, কুনু অসুবিধা নাই। মাশাআল্লাহ, মাশাআল্লাহ। আমার সভাপতি সাব হযরত মাওলানা আসাদুদ্দিন সাব তাইন 5001 টেকা মসজিদর লগে। কত টাকা, কত পয়সা অকারণে চলে যায়, আল্লাহর রাস্তাত দান করিলে আখেরাতে পাওয়া যায়। ও মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। আমার লগে কও, মায়ের দোয়া লও হে মুমিন। বিপদে পড়বে না তুমি যখন যেথায় যাও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যখন যেথায় যাও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। মা কেন এত দামি জানি না গো আমি। ও মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। 3 নম্বর একজন ভাই মাত্র 2000 টেকা দেও চাইন আল্লাহর রাস্তাত, মাত্র 2000 টেকা। 3 নম্বর, 3 নম্বর পারা কোরআন শরীফ আপনারে দেওয়া অইতো। 3 নম্বর 2000 টেকা একজন মানষে দেও চাইন। মাশাআল্লাহ, ও দেখরানি, 2000 টেকা বাজার আমি কমাইলিছি। কিতা নাম? নাম খান এখন কউক্কা। মৌলানা ইউসুফ আলী সাব, আল্লাহ, ও হামসায়ার 2000 টেকা, মা বাবার হায়াত বাড়িতো, মরি গেলে রুহ খুশ অইতো। তাইন মরার বাদে তান আওলাদে তান লগে দোয়া করতো, আল্লায় অলা আওলাদ দিতো। আইজ যে ভাইয়াইন্তে তুমার মা বাপরে দিতায় নায়, মন তন করিয়া বারইয়া যাইবায়, জানা রাখিও তুমি মরার বাদে অলা ওয়াজ অইবো, তুমার ফুয়া বইবো, অইন্য ফুয়াইন্তে দিবা, আর তুমার ফুয়ায় অলা মন তন করিয়া বারইয়া যাইবো। কারণ ইগু মন তন আলা, ব্রেইন তনে ইগুর জন্ম অইছে নি না? না। 4 নম্বর একজন ভাই 2000 টেকা দেও চাইন, লান তানালুল বিররা হাত্তা তুনফিকু মিম্মা তুহিব্বুন। মাশাআল্লাহ, আমার অউ দেখরানি শাল উড়িয়া বইছইন হজরত, 2000 টেকা 4 নম্বর পারা। নাম কিতা? হাজি আলমাস উদ্দিন সাব, 2000 টেকা। আল্লাহ হায়াত তুমি বাড়াই দেও, বেমার তুমি কমাই দেও, অভাব তুমি সরাই দেও, রিজেক তুমি বাড়াই দেও। আল্লাহ ইজ্জতর জিন্দেগি আন দান করো। মা বাপ থাকলে হায়াত বাড়ি দেও, মরি গেলে রুহ খুশ অইতো। হাজি আলমাস উদ্দিন সাব মরার বাদে তান ফুয়ায় তান ইয়াদ করতো। আল্লাহ তুমি অলা আওলাদ দিও, কউক্কা আল্লাহুম্মা আমিন। 5 নম্বর একজন ভাই 2000 টেকা দেও চাইন, মাশাআল্লাহ। কিতা নাম? সফরুল হক সাব 2000 টেকা। আল্লাহ মাই বাপ থাকলে হায়াত বাড়িতো, মরি গেলে রুহ খুশ অইতো। সফরুল উদ্দিন সাব মরার বাদে তান ফুয়া তান ইয়াদ করতো, কউক্কা আল্লাহুম্মা আমিন। 6 নম্বর একজন ভাই 2000 টেকা দেও চাইন, মাশাআল্লাহ, ও 5000 নি? 2000, ও কিতা নাম? সালাম মিয়া 2000 টেকা। আল্লাহ হায়াত বাড়াইয়া দেও, বেমার কমাইয়া দেও, অভাব সরাইয়া দেও, রিজেক বাড়াইয়া দেও, ইজ্জতর জিন্দেগি দান করিও। দেও 7 নম্বর নানি, না 6 নম্বর? 6, লা ইউহিব্বুল্লাহুল জাহরা মিনাস সুই, 6 নম্বর পারা আরম্ভ অইছে। 6 নম্বর দেও, যেইন দিবা, ইনর উষ্টি গুষ্টিরে আল্লায় বেলা হিসাবে খাবাইবা। হজরতে আপনার ঈসা আলাইহিস সালামরে আল্লায় আসমান তনে খানি খাবাইলা, নানি খাবাইলা না, না, না। সূরা মায়েদা আছে নি না, না, 6 নম্বর পারা। আল্লায় আসমান তনে খানি খাইঞ্চা খাবাইছলা। আর ঈসা আলাইহিস সালাম বর্তমানে 2 নম্বর আসমানো আছইন, আছইন নি না, না? ও দেখছইন ভাই, দেও চাইন 2000 টেকা, আল্লাহ তুমার গুষ্টি গালারে কম মেহনতে খাবাইবো, দেখি আতখান তুলো চাইন। আমার জাহারুদ্দিন ভাই, মাশাআল্লাহ, 2000 টেকা, আল্লাহ হায়াত বাড়াই দেও। শেষ। 7 নম্বর একজন ভাই 2000 টেকা দেও, মাশাআল্লাহ। ও কিতা নাম? জলদি 30 পারা ফুরি যাইতো, এর বাদে ওয়াজ অইতো। কিতা নাম? মজিরুদ্দিন ভাই, ফজিরুদ্দিন ভাই 2000 টেকা, 7 নম্বর, আল্লাহ সদকারে কবুল ফরমাও। 8 নম্বর একজন যুবক 2000 টেকা দেও চাইন ভাইয়াইন অকল রে। 8 নম্বর জলদি আত তুলো ভাইয়াইন, জলদি আত তুলো। 8 নম্বর, আটখান বেহেস্ত আছে নি না, না কইন চাইন? কয়খান বেহেস্ত? হাফিজ আওলাদ হোসেন তাইন 2000 টেকা, 8 নম্বর, আল্লাহ আটটা ফুতিহাতুল বাব, জন্নতর আটটা দরজা আল্লায় খুলি দিবা। দেও 9 নম্বর একজন ভাই 2000, জলদি, ইতা তো something is the better than nothing। ইতারও চান্দা নি, গত দিন আমিরে শরীয়ত আমি আছলাম, 17 তারিখ নিলাম বাজার আপনার আকবরপুর আপনার আহমদিয়া কৌমিয়া মাদ্রাসা, 17 মিনিটে 1.5 লাখ টেকা চান্দা করছি। তাইন আমারে কইলা, "রে বাবা, আরো কর, আমি থুড়া বইমু, আমি যাইতাম আবো তাঁতির বন।" ও আমারে বওয়াইয়া থইয়া তাইন বইছইন, আমি ওয়াজ করছি। ইতা তো আকবরপুর তনে আরো ধনী মানুষ আছইন না নাই, নকইন চাইন? ইতা অইলো কত গরিব এরিয়া মানুষ, এতনে ধনী তো আপনারার দেশে বিল্ডিং বাল্ডিং সারা আছে। কোটি টাকার মালিক দেখো অভাব হয় না দূর, গরিব ঘুমায় আরাম করে মনটা বাহাদুর। ফেরাউনের লাশ দেখো মিশর জাদুঘর, খায় না মাটি পোকা মাছি সবাই করে ঘিনা। ফেরাউনেও নিছে না, সাদ্দাদেও নিছে না, নমরুদেও নিছে না, কারুনেও নিছে না, নিছে নি কুন জাগাত? কেউ নিছে না। সাদ্দাদে বেহেস্ত বানাইছলো আল্লারে ডিঙ্গাইয়া, বালা বেহেস্ত বানাইতো। ডাইন পাও হামাইছে, বাউ পাও মুআল্লাকুন ফি বাবিহা, বাউ পাও রইছে লটকাইল। আল্লায় আজরাইলরে কইছইন, "ফামসাহ।" আল্লায় কিতা কইছইন? "ফামসাহ। যা, দোকান হারাইতে দিস না, আমি আল্লাহ।" হে আমার বেহেস্ত নে কইছে, "আল্লাহ, তুমার বেহেস্ত কিতা? আমার বেহেস্ত নে।" আল্লার বেহেস্তর হিসাব অউ নেকুয়া, সাত আসমান, সাত জমিন, সাবআ সামাওয়াতিন, সাত আসমান, সাত জমিন, বেহেস্তর এক জানালার চৌকাঠে দি হামাইবো, I don't body not touch, জানালার চৌকাঠও লাগতো নায়, কউক্কা সুবহানাল্লাহ। আর ই বেহেস্ত কত বড় অইবো, কইন চাই? আদনা ফেরাউনর লাশ কইছইন, মিশর পিরামিডো এখন আছে নি না না? তার নাই তুলতে ভয় লাগে। এখন আখর খানা 10 কেজি তুলা দিয়া ডিবা মারা, মিশরর নীল নদী তার আটু পানি অইছে, আর আল্লার বানাইল বেহেস্ত কত বড় অইবো, কইন চাই, সুবহানাল্লাহ। দেখছইন, 9 নম্বর একজন ভাই দেখছইন, কত টেকা বানাইছো, তিতালাত ঘুমাইছো, রাইত ঘুম লাগে না, গরিব ঘুমায় আরাম করে, মনটা বাহাদুর, খেরর ঘরো উঠিয়া ঘুমার, চুরর ডর নাই। তুমার বাড়িত গেইটো কুত্তায় রাইত ডাকলে উঠিয়া কইরা, "করিম খানরে উঠছইন, কুত্তা ডাকে কেনে?" অয় নি না না? হ্যাঁ, দেখছইন 9 নম্বর একজন ভাই। কিতা বুঝো এই জাগাটা একটা টানুরা মুখা পড়ি গেছে নাকি? 30 খান কুরআন শরীফ ফুরতো নায় নি, কইন চাই? দেখি 9 নম্বর একজন ভাই 1000 টেকা দেওছইন। ও দেওছইন, এখন আমি আরো লামিয়া আইছি। মাশাআল্লাহ, রায়হানুদ্দিন সাব 1000 টেকা 9 নম্বর। নানি? মিসিরুদ্দিন, রায়হানুদ্দিন শেষ, 9 10 গেছে গি। 11 নম্বর একজন ভাই দেওছইন। মাশাআল্লাহ, ও মুরব্বি সাব দেখরা নি, হায় রে হায়। তাইন 1000 টেকা নানি? আব্দুল মুহিত সাব, 11 নম্বর। 12 নম্বর একজন ভাই দেও, আল্লায় তুমারে রিজেক দিবো। 12 নম্বর কে? ওয়া মা মিন দাব্বাতিন ফিল আরদি ইল্লা আলাল্লাহি রিজকুহা। 12 নম্বর আপনে 1000 টেকা, আল্লাহ সদকারে গুণ। 13 নম্বর একজন বয়স্ক মানষে দেওছইন, যার বাপে চউখে কম দেখইন, অলা একজন মানুষ লাগে আমার। যার বাপে চউখে কম দেখইন, অলা একজন মানুষর ফুয়ায় দেওছইন 1000 টেকা। কুরআন শরীফ 13 নম্বর পারাত আল্লায় কইছইন, আলিফ লাম রা, কিতাবুন আনজালনাহু ইলাইকা লিতুখরিজান নাসা মিনাজ জুলুমাতি ইলান নূর। আমি তুমরারে কুরআন শরীফ দিছি একটা আলো, আর সেই আলো দিয়া তুমরা অন্ধকার তনে ফর্সা অইতায়। দেওছইন 13 নম্বর একজন এক যুবক, দেওছইন 1000 টেকা, দেওছইন, জলদি দেও। নাই নিলা 13 নম্বর একজন যুবক। মাশাআল্লাহ, ও মুরব্বি দিছইন, আল্লাহ চকুর পাওয়ার বাড়াই দেও, মা বাবার রুহখান খুশ করি দেও। দেও, 14 নম্বর একজন ভাই 1000 টেকা দেওছইন। 14 নম্বর, মানুষ তো প্রচুর দেখিয়ার বা। দেওছইন 14 নম্বর একজন ভাই। 14 নম্বর দেও না একজন ভাই। 1000 টেকা নাই নি ইলা কেউ? যে মা আছইন বাপ নাই ইলা কেউ আছো নি? মা আছইন বাপ নাই। দেখি মা আছইন বাপ নাই ইলা কেউ আছো নি? দিলাইতায় নি 1000 আরো? জি, মাশাআল্লাহ, দেখছো নি? না, নাই। ও আমার হজরতর মা আছইন, আল্লাহ মার হায়াত বাড়াইয়া দেও। রাইত 12টার সময় ঘরর দ্বারো না আওয়া পর্যন্ত মায় কইবা, "আমার ফুয়াগু যেমনে গেল বারইয়া, চেন্নাই তনে গিয়া বিল্ডিং তনে পড়িয়া রাইত আটুর মাঝে খসকিছে, হনো জ্বলার সময় কর মাই, মাই, মাই। কাপাড়ি বন্দর সেংজুরর বিল্ডিং গো মাই।" বালিশ তনে কল্লা তুলিয়া ছাত করি কইন, "কিতারে আইজ আমার ঘুম লাগে না, মনো কয় আমার করিমউদ্দিনর উপরে কিতা বিপদ আই গেছে গিয়া।" ও নওজোয়ান অকল, এই জাত অইলা মার জাত রে মুসলমান। দেও 15 নম্বর একজন ভাই, ও 15 নম্বর, মাশাআল্লাহ, আল্লায় তুমারে হজ নসিব করবো। 15 নম্বর, আল্লায় তান নবীরে মেরাজো নিছে, সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারামি ইলাল মাসজিদিল আকসাল্লাযী বারাকনা হাওলাহু লিনুরিয়াহু মিন আয়াতি। আমার হজরতর নাম কিতা? 15 নম্বর, আমার আরো দুইজন লাগে। হজো যাইবার উয়ামা আছে নি? আরো দুইজন, দেখি আতখান তুলো চাইন। দেখি, আল্লায় হজো নিতা ইলা কেউরর উয়ামা আছে নি? মাশাআল্লাহ। 1000 নানি? আরো জন লাগে। হজো যাইতা, মাশাআল্লাহ, আবার নিতা আল্লায় নানি? আচ্ছা। ওই চেষ্টা মূল্য আমরা পড়ি গেছে এখন 12 টাকা। আল্লায় নিতা নি না, না কইন চাইন। ও মুসলমান, আমার বেড়া মিয়া সাব আরো 1000 টেকা, আমার নাজিমুদ্দিন সাব, নজরুল সাব 1000 টেকা, আর এনর নাম কিতা? তাজউদ্দিন সাব 1000, 3000-এ 15 নম্বর পাড়ারে আমি বিক্রি করলাম। 16 নম্বর একজন ভাই দেও চাইন 1000 টেকা, জলদি দেও। হায় রে, ইতা তো 17 মিনিটে 1.5 লাখ চান্দা করছি। কুরআন শরীফ দিয়া, 10 জন সাহাবি দিয়া, চাইর খলিফা দিয়া, সারা শেষ করিলাইছি। আর ই জাগার মানুষ কত ঠান্ডা নি। দেখি একজন ভাই 16 নম্বর দেও চাইন 1000 টেকা। জলদি আতখান তুলো চাইন। মাশাআল্লাহ, তে ওই আমার মুরব্বিয়ে 500 দিবা, 16 নম্বর পাড়া। কিতা নাম? আলাউদ্দিন সাব 500 টেকা। দেও, 17 নম্বর আরোজনে 500 টেকা দেও চাইন। এখন 500-ত আই গেছি, মাশাআল্লাহ। কিতা নাম? হ্যাঁ, নইমুদ্দিন সাব 500 টেকা। ময়নুদ্দিন সাব 500 টেকা, 399 টেকা নেট প্যাক 28 দিনর। একটা নেট প্যাক আল্লার এটিএমো থইয়া যাও, যেদিন কুনু চারা থাকতো নায়, অউ দিন অউ নেট প্যাক কাম লাগবো। 18 নম্বর 500 টেকা একজন যুবক দেও চাইন, 18 নম্বর। 18 নম্বর 500 টেকা নাইনি একজন যুবক? মাশাআল্লাহ, অউ দেখো কুয়া দেখছরানি। ইতা ভাই, অউ দেখো। দেও 19 নম্বর, অউ দেখো 19, অউ এখন আমি ডাউনো পড়ি গেছি, 20 অই গেছে নানি? 19 20 অই গেছে গিয়া নানি? আচ্ছা, অউ আরো জনে দিছইন নানি, 20 অই গেছে। দেও, মখলিসুদ্দিন সাব, 21 নম্বর একজন ভাই দেও চাইন, 21 নম্বর দেও চাইন, কেউরর এক ছেলে আলা কেউ আছোনি, এক ছেলে মাত্র, এক ছেলে আলা কেউ আছোনি, তুমি নি? বুরহানুদ্দিন এক ছেলে দিছইন 500, মাশাআল্লাহ, 500 টেকা দিবায়নি? শেষ। 21 নম্বর পারা সুরা লুকমান, ওয়ালাকাদ আতাইনা লুকমানাল হিকমাতা আনিশকুর মান ইয়াশকুর লিল্লাহ। দেও 22 নম্বর একজন যুবক 500 টেকা দেও, সুরা ইয়াসিন সূরা আছে 22 নম্বরো। দেও চাইন একজন যুবক 500 টেকা, সুরা ইয়াসিন সূরা। মাশাআল্লাহ, আমার মৌলানা সাব 500 টেকা। ইয়াসিন সূরার পয়লা, ইয়াসিন সূরার শেষ অইলো গিয়া 23 নম্বর পারা। আর ইয়াসিন সূরা অইলো কুরআন শরীফর কলিঞ্জা। আর কিয়ামতর দিন ইয়াসিন সূরা আল্লার নবীয়ে পড়িবা, আর দাউদ আলাইহিস সালামে সুরা তাহা পড়িবা, আর আল্লায় কইবা, "আমি রহমান, আমি আইজ রহমান পড়িয়ার।" আর রহমান আল্লামাল কুরআন, খালাকাল ইনসান আল্লামাহুল বায়ান। আর ইয়াসিন সূরা আল্লার নবীয়ে পড়িবা, আর দাউদ আলাইহিস সালামর গলা সুন্দর আছলো, তানে দি আল্লায় সুরা তাহা পড়াইবা। মাশাআল্লাহ, আমার মৌলানা সাব 500 টেকা, 23 নম্বর পারা ইয়াসিনর, যে এই ইয়াসিন সূরা আল্লার নবীর ইয়াসিন, ইয়াসিন অর্থ অইলো আল্লাহ এবং নবী দুজনরে কওয়া অইছে তফসিরো। আর দাউদ আলাইহিস সালামর গলা সুন্দর, আল্লার প্যান্ডেলো দাউদ আলাইহিস সালাম অইবা কিরাত প্রতিযোগিতার 1 নম্বর আপনার প্রার্থী, 2 নম্বর নবী, 3 নম্বর আল্লাহ নিজে রহমান কইয়া তাইন রহমান আরম্ভ করবা। অন আর জন অকল, 22, 23 শেষ, দেও 24 নম্বর 500 টেকা। একজন যুবক দেও চাইন, 24 নম্বর, মাশাআল্লাহ। অউলা জলদি অইলে মনো উয়াম আয়, আর অদিন ওয়াজর দাওয়াত রাখমু। আমার সেক্রেটারি সাবে জানইন, 3 দিন ঘুরাইয়া আইজকুর ডেট দিছি, কুনু খালি নাই। কইছি আইজকুর অগু কৈলাসহর আছলো, দিও বাবুর বাজার অগু ক্যান্সেল অওয়ায় তানে ডেট দিছি। আর নাও পাইতা পারো, যুক্তিবাদী ঘন ঘন ওয়াজো আয় না। তো আমার কাইমুদ্দিন সাব 500 টেকা দিছইন, 24 নম্বর। 25 নম্বর একজন যুবক, হউ, দেও না, 25 নম্বর। একজন যুবক ভাইয়ে দেও চাইন, 25 নম্বরো। একজন মেয়ে মানষর নামে দেও চাইন, মার নামে আনালে বেটির নামে। মাশাআল্লাহ, কিতা নাম আমার ভাই? জলালউদ্দিন সাব, 1000 টেকা মার নামে, মার নাম কিতা অখান কও? মার নামে 500, মার পরিবার দুইজনর নাম আমারে কও। গাউর বেটিন্তে বুঝবাইতা খালি জলালর মা নায় আর জলালর বেটি নায়। এমনে লাগা ঘরর টিভি লইলিছইন, জামাইর কলিঞ্জা খাইলারি। নেট প্যাক ছাড়ি গেছে মোবাইল টিভির। খালি কতই বাদে করি, "দিছো না নি, বুড়া লাগের, দিছো না নি, বুড়া লাগের।" ও নি না, না। ও আইজ বুঝবাইতা জলালর বেটিয়ে যুদি দিতে পারে, তে আমরা তো জলালর তনে আরো বড় রুজি জানি। কইন যাইন? আমার জলালউদ্দিন সাবর মা 500, তান পরিবার 500। গিয়ালে পানি গরম পাইবা নি না, না? ও। বুরহানুদ্দিন সাব 500 টেকা নানি, আপনার 26 নম্বর। 27 নম্বর একজন ভাই দেও চাইন, খুব ভাগ্যবান, 27-ও দেও, দেও চাইন। মাশাআল্লাহ, দুইজন, দেখি দুজন আত তুলো। 27-ও সাতজন লাগে, করে আত তুলো। ও দুইজন, 27-ও নাম অগুইন লেখো। আরো বারো, আরো বারো চাইন, 27-ও। আল্লায় 27-র দিন মউত করবো, 27-ও বালান না, না কইন যাইন। দেখি আরো জন 27-ও আত তুলো চাইন। 27-ও আতখান তুলো রে বা। নাইনি যুবক অকল? ই গাউর যুবক অকলর ইনকাম কম না কিতা? না বাড়িত নাই? মাশাআল্লাহ। আমার কিতা নাম তান আছলো? আলমাসউদ্দিন নাম তান, মার নামে আরো 500, আল্লাহ সদকারে কবুল ফরমাও। হউ দুইজন মানষর নাম কও, বাদে কইবা তান তানর। কামালউদ্দিন 500 টেকা, 27 নম্বর, তলে কিতা? জামালউদ্দিন নি? আচ্ছা। ও, তাইন আরো 500 টেকা নানি? দেও, 28 নম্বর একজন ভাই 500 টেকা দেও। আর মৌলানা জাবির হোসেন সাব আইছইন নি? কম অইছে নি? আমার কমরুল ভাই, majority mass granted, কিছু কম আর অগু এখন এই কিবা। জি, মাশাআল্লাহ, দেখছো নি? আল্লাহ বন্দার কলবর মাঝে আল্লাহর সিংহাসন, من نگنجم در زمین و آسمان، لیکن گنجم در قلوب مؤمنان. ও বন্দা, তোর কলবর মাঝে আমি আল্লাহর সিংহাসন, আমি আসমানো জাগা অই না, জমিনো জাগা অই না, আমি আমার, ইয়া আল্লাহ। আচ্ছা, জলদি দেও, 29:30 অই গেছে। আমার ভাই আই গেছইন, বুঝাইনি? আমি রে বয়স্ক মানুষ, আমার ও তোমাদের প্রধান অতিথি যেইন আইতরা, তান গাঁওত যেটুকু আমি গিয়া ওয়াজ করছি, তাইন বউত উচা, বুঝছইন নি? ও মাদ্রাসাত পড়িতরা, আমারে কইছইন, আমার ওয়াজ হুনিয়া তাইন ওয়াইজ অইছইন। ও তাইন আই গেছইন, আর আমি বুড়া মানুষ, আমারে যা সেক্রেটারি হিসাবে কুটাইছইন, ইটা মুনাসিব অইছে না, অইছে নি কইন চাই? আমার ভাই আইছে নি? জি না, বয়স 41, ছাত্র জমানা ধরি ওয়াজ করিয়ার। বুঝছইন নি? এমনেও তো ওয়াজ করিয়ার, খালি মানষে কইন, "হুজুর খালি জুয়ান অইতরা", বুঝছইন নি? তো আমার ভাই খানো আইছইন নি? আচ্ছা, তানে লইয়া কুয়া। আর 29 নম্বর একজন ভাই, মাশাআল্লাহ, শেষ। 30 নম্বর, ইয়া আল্লাহ, সারা 30 নম্বর কয়জন আত তুললো? ও দেখো, এক, দুই, তিন, চাইর। واجعل آخرتنا كلمة, যার শেষ বালা, তার সারা বালা। 30ও কয়জনে আত তুললো? মাশাআল্লাহ, 10 ব্যাগ সিমেন্ট, 30 নম্বরও কিতা নাম? হো, আত নাই তুলিও, 30ও আত তুলিও। এরে, যার শেষ বালা, যার মরতে কলিমা নসিব অইবো, তার কবররও সওয়াল জওয়াব সহজ। যার কবর বালা, তার হাশর বালা, তার মিজান বালা, তার ফুলসিরাত বালা, তার সব বালা, বালা নি না, না কইন চাই? তো আমার দুস্ত অকল আর বুজুর্গ অকল, সব্বির আহমদ 10 ব্যাগ সিমেন্ট, আর আরো 30 নম্বর পাড়ার দেখি কয়জন? ইটা 500 টেকি না হাজারি? 500 না নি? ও নাই, আত নাই গনিল। ইয়াল্লা। ও, অনো আরো চেয়ার দেও। বুঝছো নি? ও, অনো এরার আতখান তুলিল। অই গেছে নি? আচ্ছা, অইছে। আর আমার প্রধান অতিথি হিসাবে করবা, হুনইন, সেক্রেটারি সাব, আমি একটু টায়ার্ড মানুষ, আর নিয়ম এক অতিথি দাঁড়ো আওয়ার বাদে, যেলা তৈয়ম দিয়া নমাজ পড়াত লাগার বাদে মেঘ আইয়ারলে নমাজও থাকলে উজু ছুটি যায়, বুঝছো নি? তে ওলা কারবার অইলো গিয়া, আমার ভাই আই গেছইন গিয়া, আর কাপাড়িবন্দর শামসুল হিসাবে 2 টাকা 200 টাকা দিছইন, তার কুরু আছে দিছইন, তার ভিতরে আপনারা দোয়া করবা। কাপাড়িবন্দর শামসুল ইসলাম সাব 200 টেকা নানি, আল্লাহ সদকারে, হ্যাঁ? শামসুল আজি সাব নানি, আল্লাহ সদকারে কবুল ফরমাও। আর কিছু 100 টেকি আছইন নি, 200 টেকি আছইন নি? দেখি 100 টেকি আত তুলছইন কয়খান। মাশাআল্লাহ, 100 টেকি ওই নগদ না বাকি? নগদও দিলা তাহলে আর বাকি থাকলে একজন মানুষ আটি যাও। 100 টেকি, মাশাআল্লাহ, মাশাআল্লাহ। কারণ বাদে কইবা, "হুজুর 100 টেকাত আইছইন না, আর আমরার পয়সা ইগুন নিতরা না।" ও আমি 5000, 10,000, তনে 2000 অইয়া, 1000 অইয়া, এখন 100 টেকাত আইছি, সারা খুশ অই যায়। লগে 10 টেকি থাকলেও দিলাইও, কুনু অসুবিধা নাই। নানি, মৌলানা? ও, জলদি, জলদি, জলদি দিলাও। কও, লা ইলাহা। ভাই, তোমরা টুপি লইছো নি? দেখা যায় 5:30। কোন সময় আইছো? আরে, আরে, আমাদের আনলে হইতো। দেখো। জয়নাল আহমদ দিলাইছইন না নি? আল্লাহ, আল্লাহ, সদকারে কবুল ফরমাউক। তো আমার দুস্ত অকল, জলদি জলদি দিলাও। দোয়া এখান তো হুরুমুরু না করলে মানতায় নায়, না নি? হ্যাঁ? আর নাইলে তো আমার ভাইরে দিয়া কইলাম মানে দোয়া করিলে আমি গেলাম কিও নেই। রহিমা সুলতানা 100 টেকা, আল্লাহ সদকারে কবুল আর মঞ্জুর ফরমাও। আল্লাহ হায়াত বাড়াইয়া দেও, বেমার কমাইয়া দেও, অভাব সরাইয়া দেও, রিজিক বাড়াইয়া দেও, ইজ্জতর জিন্দেগি দান করো। মাইক বালা নাই, মাইক বালা নাই। আজকে মাইকে খাই লিছে। তো দোয়াউ মুখুল ইবাদত, দোয়া অইলো এবাদতর মগজ। ছাটি বান্ধিয়া মুড়ি না বান্ধিলে যেলা, ধানর আটি বান্ধিয়া যদি বরালি দেও, আর বরালি বান্ধো না, তে ধান বাড়িত আইবো নি? না। তো দোয়া করিয়া যাইবা, শেষ নি? اللهم آمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسوله الكريم وعلى آله وأصحابه وأهل بيته أجمعين. ربنا ربنا، يا ربنا، ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأدخلنا الجنة مع الأبرار. يا عزيز يا غفار يا رب العالمين. اللهم طهر قلوبنا عن غيرك ونور معرفتك ونور قلوبنا أبدا يا الله يا الله يا الله. اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان. ربنا لا تدع لنا ذنبا إلا غفرته ولا مريضا إلا شفيته وعافيته ولا حاجة من حوائج الدنيا إلا قضيت يا الله. يا الله، يا أرحم الراحمين، يا أرحم الراحمين، আল্লাহ। আয় আল্লাহ, দীর্ঘ মাগরিবর পর তনে লইয়া প্রায় 2 ঘন্টা পর্যন্ত আল্লাহ, তুমার কিছু বন্দা অকলরে লইয়া দিনি কথা অকল কইছি, কুরআন হাদিস তনে আল্লাহ। আল্লাহ, আমার কওয়ার তান তানর শুনারে আপনে কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, খাস করি মহল্লার নওজোয়ান অকলে আল্লাহ, মসজিদ কমিটির সেক্রেটারি, প্রেসিডেন্ট, যুবক, মুরব্বি অকলর সারার পরামর্শে ই প্যান্ডেল খান তৈরি অইছে। আল্লাহ, সমস্তর জিন্দেগির খাতা কসুরি খানাইন মাফ। ইয়া আল্লাহ, আল্লাহ, কার নৌকা কুন বালিচরো আটকাইয়া রাখছো, তুমি আলিমুম বিজাতিস সুদূর। আল্লাহ, তুমি দিলর খবর কওনেওয়ালা। আল্লাহ, আমরা অকলর আটকাইল ঘাট খান তনে তুমি মুনিবে ছুটাই দেও। আল্লাহ, আমার বেড়া মিয়া সাব সর্বপ্রথম 5000 টেকা দিছইন। আল্লাহ, খাস করি তুমার বন্দার সদকারে কবুল ফরমাও। হায়াতো বরকত দেও, মালো বরকত দেও, ইজ্জতো বরকত দেও। আরো যত ভাইয়াইন আমার আলমাস ভাই, আয় আল্লাহ, নাম জানিয়ার না কত ভাই, জলালউদ্দিন, নাজিমউদ্দিন, নজরুল ইসলাম, ইয়া আল্লাহ, আমার সভাপতি সাব 5000 টেকা দিছইন। ইয়া আল্লাহ, ইদিকে আল্লাহ, মৌলানা ইউসুফ আলী সাব 2000 টেকা দিছইন। আল্লাহ, যারার নাম স্মরণ আর কইয়ার, যারার পারিয়ার না, আল্লাহ, তুমি দেখরায়। আল্লাহ, অকলর দিলি জায়েজ মুকাসিদরে পুরা করি দেও। আল্লাহ, আমরার আটকাইল ঘাট তনে মুনিবে ছুটাইয়া দেও। ও আল্লাহ, খাস করি আল্লাহ, তুমি দেখরায় আর জানরায়। আল্লাহ, অভাবী অকলর অভাব দূর করি দেও, ঋণগ্রস্ত অকলরে ঋণ মারবার তৌফিক দেও, নিরাশ্রয়রে আশ্রয় দেও, বেরোজগাররে রুজির তৌফিক দেও। ইয়া আল্লাহ, নিআওলাদিরে আওলাদ দিয়া তার কলিঞ্জাখান ঠান্ডা করি দেও। যেতারে খালি মেয়ে দিছো, ইতায় ছেলে পাইছইন না। আল্লাহ, তুমার কুদরতো ভান্ডারো ছেলের অভাব নাই। আল্লাহ, ইগুরে ছেলে দিয়া ইগুর কলিঞ্জাখান ঠান্ডা করি দেও। আল্লাহ, যেগে কারে আওলাদর চউখ দেখছে না, আল্লাহ, তুমার কুদরতো মেয়েও আছে, ছেলেও আছে। এ আল্লাহ, দুইওটা আছে। আল্লাহ, ইগুন্তরে আওলাদ দিয়া তারার কলিঞ্জাখান ঠান্ডা করি দেও রে ভাই। আল্লাহ, কত বেমারি আজারিয়ে দিছইন। আয় আল্লাহ, বেলুর মাদ্রাজ ঘুরিয়া আইয়া বই রইছইন ঘরো, তুমার কুদরতি শিফাখানার ঔষধ তনে থুড়া মেডিসিন দিয়া শিফায়ে আজিলা দাইমা নসিব ফরমাও। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন। আল্লাহ, বিশ্বর মুসলমানরে শান্তি দেও। আল্লাহ, ভারতর মুসলমানরে শান্তি দেও। আল্লাহ, ই দেশ বহু জাতির দেশ, মুসলমান, হিন্দু, খ্রিস্টান, বৌদ্ধ, জৈন, গুজরাটি, মারাঠি, আল্লাহ, যত জাত আছি, আল্লাহ, সারারে এক নেক অইয়া চলবার তৌফিক দেও। আল্লাহ, আসামর জমিনরে শান্তির জমিন বানাও, বরাকর জমিনরে শান্তির জমিন বানাইয়া দেও। আল্লাহ, মুসলমানর পুয়াইন পেটর তাড়ে নাই, মেঘালয়, আইজল, মিজোরাম, কাতার, সৌদি, দুবাই, চেন্নাই, ইয়া আল্লাহ, মিডল ইস্টর মাঝে গেছইন, মা বাপর গেছ তনে দোয়া লইয়া গেছইন। আল্লাহ, ইগুইন্তারে ঘুরাইয়া আনিয়া তারার মার আতো আনিয়া দেওয়া তুমার উপরে নু ওয়াজিব রে বা, ইয়া আল্লাহ। আল্লাহ, আসমানি জমিনি বলিয়াত মুসাইব তনে ইতারে হেফাজত ফরমাও। আল্লাহ, আমরারে মাফ করি দেও, আমরার কবরবাসী মায়ের বাজিরে মাফ করি দেও। আল্লাহ, কতর মা নাই, ইনো আত তুলছইন, কতর বাপ নাই, আত তুলছইন, সারা কেউরর মাও নাই, বাপও নাই, দুইও বাজু নাই রে বা আল্লাহ। আল্লাহ, খাস করি আমরার কবরবাসী মায়ের বাপরে মাফ করি দে। আল্লাহ, সদকা দিয়া দোয়া চাইছইন, ও আল্লাহ, মনি অর্ডারে সওয়াব খানাইন পৌঁছাইয়া দেও, আর আওলাদর উপরে রুহখান খুশ করি দেও। নেক আওলাদ থইয়া যে গেছলো, আইজ 2022 ইংরেজি যুক্তিবাদীর আতো পয়সা দিয়া মা বাপর লগে সুপারিশ চার, আল্লাহ, তার কবরবাসী মাই বাপরে মাফ করি দেও। আল্লাহ, জান্নাতর মাঝে জাগা দেও। আল্লাহ, আমরা যারারে এগু দুগু আওলাদর চউখ দেখাইছো, আল্লাহ, চুরর বাপ বানাইও না, লাঠিয়ার বাপ বানাইও না, মদুড়ির বাপ বানাইও না, গাঞ্জুড়ির বাপ বানাইও না, জুয়াড়ির বাপ বানাইও না, ওয়াজ থইয়া গানো যায় ইতার আওলাদ বানাইও না, ইতার সিনারে দুনিয়া আখেরাতর ইলিম দি ভরপুর করি দেও রে বা ইয়া আল্লাহ। আল্লাহ, আমার সভাপতি সাবর হায়াত, আল্লাহ, তুমার বন্দায় আমি কইছি না, 5000 টেকা দিছইন। ও আল্লাহ, হকপন্থী পীর, বাসকান্দির সাব, রাঙ্গাউটির সাব, বিস্কুটি, ফুলতলি, যত গয়রব, রায়পুরি, যতই জমিন তনে গেছইন গিয়া, তামামর হালতর উপরে আপনে করম আর রহম ফরমাও। আশনিয়া আশিয়াসি দরবারে সাই, নৈরাশা হইয়া যেন ফিরিয়া না যাই। মুনিবেরি দুয়ারে পাপী হইয়াছি হাজির, মাফ করি দাও গুনা তুমি যে কাদির। নিয়ম নীতি নাহি জানি দোয়া মাগিবার, আশা রাখি কবুলে দয়াতে তুমার। দোয়া কবুল করো গো নাদান পাপী, তুমার পিয়ারা বন্দা নবীজির খাতির। আল্লাহ, বাড়িঘরে কত মা বইন অকলে আত পাতছইন। আল্লাহ, ইতারে মাফ করি দেও, ইতারে আয়েশা সিদ্দিকার লাখান আমলদার বানাও, খাদিজাতুল কুবরার লাখান সখী বানাও, হযরত ফাতিমার লাখান দিনদারি দেও। আল্লাহ, ইগুইন্তরে মা বাপর খেদমত করবার তৌফিক দেও। আমার যুবক গুইন্তরে হেদায়েত ফরমাও। আল্লাহ, ইতারে আকল দেও, সমুজ দেও, নামাজ পড়বার তৌফিক দেও। মা বইন গুইন্তরে হউর হড়ির খেদমত করবার তৌফিক দেও, স্বামীর খেদমত করবার তৌফিক দেও। যেগুইন্তে স্কুল, কলেজে, মাদ্রাসায় পড়িতরা, মেট্রিকর পরীক্ষা দিতা, higher secondary, BA, MA, physics, chemistry, science, psychology, commerce, entrance, TET, NET, মেট, কত পরীক্ষা দিতা, আল্লাহ, ইতারে কামিয়াবি নসিব ফরমাও, বালা ডিভিশনে ইতারে কামিয়াবি নসিব ফরমাও। ওহে নবী দয়াময় মুদের লাগিয়া, হাশরেতে ফানা দিও দামনে লুকাইয়া। আল্লাহ, যে সময় যে মুহূর্তে আমরার হায়াতর রশি শেষ অইযিবো, নবীজিরে সামনে রাখিয়া জিন্দেগির শেষ কথাখান মুখে দি কওয়াইও, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أهل بيته أجمعين. آمين، آمين، آمين برحمتك يا رب. السلام عليكم. নারায়ে তাকবীর, নারায়ে তাকবীর।